បាទហ៊ុនសរីវត្តសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីមេតិការព័ត៌មានសំខាន់ៗសម្រាប់ថ្ងៃច័ន្ទទី18ខែធ្នូឆ្នាំ2017នេះរួមមានអតីតមន្ត្រីបកប្រឆាំងថាមិនបង្កើតបកថ្មីតាមការចង់បានរបស់លោកហ៊ុនសែនលោកហ៊ុនសែនចង់ដាក់ទណ្ឌកម្មទីថាការតបទៅអាមេរិកវិញរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងអ្នកស្ដាប់ជាបន្តបន្ទាប់បានលំដាប់តទៅនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដាគណៈបក្សសង្គ្រោះជាតិត្រូវបានតុលាការកំពូលរំលាយចោលកាលពីថ្ងៃទី16ខែវិច្ឆិកាក្រោយមកសហគមន៍អន្តរជាតិមានលោកសេរីបានថ្កោលទោសនិងព្រមានដាក់ទណ្ឌកម្មផ្នែកសេដ្ឋកិច្ចបន្តបន្ទាប់ករណីនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃម្សិលមិញបានផ្ដល់ជាគំនិតឲ្យមន្ត្រីបកប្រឆាំងបង្កើតបកថ្មីដើម្បីចូលរួមប្រគល់ប្រជែងការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះប៉ុន្តែមេដឹកនាំអតីតបកប្រឆាំងអះអាងថាមិនបង្កើតបកថ្មីនោះទេដោយថាគំនិតបែបនេះនាំឲ្យលោកហ៊ុនសែនជាមេដឹកនាំផ្ដាច់ការបាទរៀបការព័ត៌មាននេះដល់លោកណាត់សុភិបអតីតមេដឹកនាំបកប្រឆាំងបានអះអាងថានឹងមិនបង្កើតគណៈបកថ្មីទៅតាមគំនិតរបស់មេដឹកនាំបកកណ្ដាលអំណាចនោះទេដោយថាទុកឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្លាយជាមេដឹកនាំផ្ដាច់ការនៅកម្ពុជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានថ្លែងការពីថ្ងៃអាទិត្យម្សិលមិញថាគណៈបក្សសង្គ្រោះជាតិនឹងមិនអាចកើតឡើងវិញឡើយបន្ទាប់ពីសាលដីកាតុលាការកំពូលសម្រេចរំលាយការពីថ្ងៃទី16ខែវិច្ឆិកានិងហាមឃាត់មន្ត្រីបក្សនេះចំនួន118រូបមិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំប៉ុន្តែលោកបានផ្ដល់ជាគំនិតឲ្យបង្កើតគណៈបក្សថ្មីសម្រាប់ចូលរួមប្រកួតប្រជែងក្នុងការបោះឆ្នោតនាពេលខាងមុខនៅលើបណ្ដាញសង្គម Facebook ផ្លូវការរបស់លោកនៅថ្ងៃនេះអតីតអនុប្រធានគណៈបក្សសង្គ្រោះជាតិលោកអេងឆៃអៀងបានបដិសេធគំនិតរបស់លោកហ៊ុនសែនដោយថាគំនិតបែបនេះនាំឲ្យលោកហ៊ុនសែននឹងក្លាយជាមេដឹកនាំផ្ដាច់ការហើយកម្ពុជាស្ថិតនៅឯកោពីសហគមន៍អន្តរជាតិផ្ទុយទៅវិញលោកអេងឆៃអៀងបានបញ្ជាក់ថាដើម្បីដោះស្រាយវិបត្តិនយោបាយនៅកម្ពុជាបានលុះត្រាតែលោកចៅសេចក្តីសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិដោះលែងមេដឹកនាំបកប្រឆាំងលោកកឹមសុខានិងអ្នកទូមនសិការទាំងអស់រួមទាំងទម្លាក់ការចោទប្រកាន់ទាំងអស់លើអ្នកនយោបាយមន្ត្រីសង្គមស៊ីវិលអ្នកសារព័ត៌មាននិងអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យធ្វើសកម្មភាពដូចពេលមុនបន្ទាប់ពីរំលាយគណៈបក្សសង្គ្រោះជាតិកាលពីខែវិច្ឆិកាអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីបានបដិសេធផងដែរលោកថានឹងមិនបង្កើតគណៈបក្សថ្មីនោះទេមន្ត្រីជាន់ខ្ពស់នៃកម្មវិធីផ្នែកអង្កេតរបស់អង្គការ Confrel លោកកនសវាងបានផ្ដល់ជាអនុសាសន៍ថាដើម្បីឲ្យការបោះឆ្នោតស្របតាមគោលការណ៍ប្រជាធិបតេយ្យលោកថាត្រូវអនុញ្ញាតឲ្យអតីតមន្ត្រីបកប្រឆាំង118រូបនិងអ្នកទូនយោបាយផ្សេងទៀតបានចូលរួមធ្វើនយោបាយឡើងវិញនឹងការច្បាប់បោះឆ្នោតរួមទាំងច្បាប់ស្ដីពីគណៈបកនយោបាយជាដើមទើបនាំឲ្យកម្ពុជាវិលទៅរកស្ថានភាពល្អដូចដើមវិញគោលការណ៍នៃសិទ្ធិជាបតីសម្រាប់ការបោះឆ្នោតគឺថាភាពត្រឹមត្រូវភាពសេរីយុត្តិធម៌ហ្នឹងគឺជាចំណុចមួយដែលសំខាន់ជាងគេអញ្ចឹងអ្វីដែលជាអនុសាសន៍តបមកខ្ញុំគឺថាមានប្រមាណចំណុចហ្នឹងដែលគួរតែគិតពិចារណាឡើងវិញណាបើមិនចឹងទេស្ថានភាពវាអាចនឹងប្រែប្រួលតែដដែលៗហើយមានការជម្លោះគ្នាជាបន្តទេនៅតែមានបញ្ហាកើតឡើងនិងពិបាកក្នុងការដោះស្រាយដដែលៗទេគណៈបក្សសង្គ្រោះជាតិដែលទទួលបានសម្លេងគាំទ្រពីពលរដ្ឋប្រហែលជា3លាននាក់នៅក្នុងការបោះឆ្នោតជាតិកាលពីឆ្នាំ2013នោះត្រូវបានតុលាការកំពូលសម្រេចរំលាយចោលកាលពីថ្ងៃទី16ខែវិច្ឆិកាកន្លងមកនេះគណៈដែលមានដឹកនាំបក្សនេះគឺលោកកឹមសុខានៅតែស្ថិតនៅក្រោមការឃុំខ្លួនក្នុង
ពន្ធនាគារចាប់តាំងពីការចាប់ខ្លួនកាលពីថ្ងៃទី3ខែកញ្ញាមក ចំណែកការរបស់រដ្ឋាភិបាលកម្ពុជាទៅលើប្រជាឆាំងនេះពេលថ្មីៗនេះបានជំរុញឲ្យមានការថ្កោលទោសពីសហគមន៍អន្តរជាតិនិងការព្រមានដាក់ទណ្ឌកម្មផ្នែកសេដ្ឋកិច្ចមកលើប្រទេសមួយនេះបន្ទាប់ពីពួកគេមើលឃើញថាកម្ពុជាបានដើរឃ្លាតចាកឆ្ងាយពីគន្លងប្រជាធិបតេយ្យសេរីពហុបកខ្ញុំណាតសុភីវីអូឌីភ្នំពេញ បានដើមខែនេះសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មទីសាការលើមន្ត្រីជាន់ខ្ពស់ខ្មែរដែលរងការចោទប្រកាន់ថាបានធ្វើឱ្យខូចដំណើរការប្រជាធិបតេយ្យក្រោយរំលាយអតីតគណៈបក្សសង្គ្រោះជាតិនៅក្នុងពិធីជួបជាមួយនឹងកម្មករការពារថ្ងៃម្សិលមិញលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនបានថ្លែងថាអាមេរិកហាក់លំអៀងទៅអតីតបក្សប្រឆាំងនៅថាកម្ពុជាអាចនឹងឆ្លើយតបដោយការដាក់ទណ្ឌកម្មទៅលើប្រទេសមហាអំណាចមួយនេះប៉ុន្តែអ្នកវិភាគ
ដោយសារតែការបោះឆ្នោតនៅកម្ពុជាបានបង្កើតគណៈបក្សសង្គ្រោះជាតិថានិងវិចារណាដាក់ទណ្ឌកម្មផ្នែកទថាការលើប្រទេសមហាអំណាចមួយនេះបន្ទាប់ពីទីក្រុងវ៉ាស៊ីនតោនបានសម្រេចដុតបិទទថាការសម្រាប់មន្ត្រីជាន់ខ្ពស់កម្ពុជានិងក្រុមគ្រួសាររបស់ពួកគេ កាលពីថ្ងៃទី6ខែធ្នូក្រសួងការបរទេសអាមេរិកបានសម្រេចដឹកតាំងតថាការសម្រាប់បុគ្គលទាំងឡាយណាដែលអាមេរិកគិតថាមានជាប់ពាក់ព័ន្ធនឹងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជារួមទាំងក្រុមគ្រួសាររបស់ពួកគេផងជាការឆ្លើយតបនឹងវិធានការរបស់រដ្ឋាភិបាលអាមេរិកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានថ្លែងកាលពីម្សិលមិញថារដ្ឋាភិបាលរបស់លោកបានការពារបូរណភាពនិងអធិបតេយ្យភាពជាតិដោយមិនព្រមឱនក្បាលធ្វើតាមការចង់បានរបស់ប្
ธิปไตยเพียบประวัติเชียดมวยคือเวียงเมียนดับไล่ทมนะเกี่ยวกับเรียมบ่าวมันเธอตามอันอันหนังกัดไปนี่กัดไปดูกัดเตยลูกไอ้เชื่อเรื่องมันนึกประมาณนี้หรือเชื่อเรื่องปุจิชนแบบดับรามเรียนเนี่ยลูกไอ้เชื่อเรื่องตำเนี่ยตำน้องจะมวยบกกลัวมากรอมหรือไอ้เชื่อเรื่องตำเนี่ยตำน้องระเวียงประเทศนั่นประเทศปีรุ่นเป็นตั้งวีซ่าติดตะการส่งเชื้อวิจิตรนั่งลุยเข้ามาพ่อปั่นไต่คอมพลีตาเกก็ตะการโจลสองยืนนะไอ้ยืนประตังวิ่งเตยวิ่งเมียนใส่วิ่งเมียนไอ้เขาอันนั้นอัดในบ่อบ่าวยืนกรอนแต่ท่านเนี่ยตาตาไหนแต่เธอนี่บ่าวอันมันเธอนั่งอันนั่งประได้ใจนี่ประได้จมลุยบ่าวยืนดาวใบบานจมลุยยืนตาละอ่อนก็มาทับบ้านบ้านบ้านยังไงไอ้เชียดมวยยืนเธอจังแต่เธอรู้จิตสมตุกย่อมมันไอ้ดำนางเชียดซะมวยนี่บานเธอจังบ้านดีแนวโน้มเพื่อสถานทูตอเมริกาประจำในกัมพูชีโลกเดวิดโจซาบานพระประโยชน์ดีในทางนิท่าโลกไม่มีการชลายตอบจมพูสมได้ระบบโลกคนแซนเต้หนึ่งท่าอเมริกาบานประกาศจมโฮรุชัยอัมพีกาดาตนกรรมสถานการณ์นี้บาตามสิ่งใดประกาศการเป็นไงที่ประมวยขายธนูกรอซูงการบริษัทอเมริกาบานอมพิวเตอร์ทับิบากัมพูชีเอาพลัดประตูโกจมโฮระบอกลุ่นตามระยะการอนุญาตเอาคณะปะประช่างโจรวมการบอชนันชามกรอยนั่งการอนุญาตเอาสังคมซิวิลนั่งประปอมซับไซไอกริดดำเนินการลังวิงเนวิพีปัญหานโยบายลูกมดเมียนีโยธาสหรัฐอเมริกาบานบางแห่งการขวักขวายคลั่งอังปีดำเนินการลัทธิปจีเทปไตในกัมพูชีดาวรูมินการดัตตนกรรมชีบรรทบบรรทบเลือดรัฐบาลที่กรงพนมเปญโลกโยธากัมพูชีกูมีสำเนาสำนองล้อเตียงจิมูจันเนงสหรัฐอเมริกาดาวท่าการงี้ตะรกจันคลังนู่เนงทั่วกัมพูชีการตะเกียบง่ายปีบรรดาประเทศโลกเสรีจังเอาไว้ในอเมริกาเรียนอากีนงานคือประต่อตะเกียบโดยจะไปบานผ่านนะโดยเรียนมาเตะซาทินชุนกิจร้านที่เกิดทาอังกฤษเชื่อในอเมริกาจึงการที่ก่อนท่าตะกินได้เพื่อเนี่ยคนไทยขนมอยากเปิลเติบไตมันเบามาคายนี่เคยทำเรียนการด่าตอนกรรมที่ประต่อแบบว่าเลื่อนแรงแต่จังนั่งยอลุยมาบอกต่างบายต่างบายแต่มาด้อมนั่งให้เรียนมาไอ้ก็บรรดาบอสนาเชียจังกิจร้านแต่ท่าคนไทยที่ช่วยทีมช่วยให้ตกเย็นลงในชุนไอ้เรียนพี่ไปเก่าเราบอกประเทศเยอะเงินนองถามคุณมังกรเชียร์ด้วยนะตุ้มเนี่ยทำนองกัมพูชีอเมริกหักการแต่ตามต่างล้างเนื้อขนมระยะเปประมาณขายจงกรอยนี้บรรทออปีรัฐบาลกัมพูชีบานเจ้าสรอมฤทธาเนื้อปีกรอยอดเดินกันอปะประช่างดามใบดูระลุ่มรัฐบาลสลบจุ่มปนแต่อเมริกบานจานเจ้าการเจ้าประกันเตียงอนุท่าประจ่าปีกาเปิดเตียงสร้องตัวใบชีอเมริกบานเบาสลายอยู่ในกระไดรัฐบาลระบบโลกในยุโรปมันใจหงายบานบรรทออจำนวนการระบบคลุ่นดาวชนะส้มอ้อยตลาการกมพูลรวมลีอดเดินกันอปะสังครูจีนหนึ่งเนยใต้บรรทออคุมคลุ่นและกรมสกาจีบรรดาสั้นปีบอดกบจีนขยมไปจำร้อง VOD พนมเปญ
ប្រទេសតបប្រឆាំងដែលត្រូវបានគេរំលាយចោលកាលពីខែមុនបានអំពាវនាវទៅក្រុមអ្នកគាំទ្រនៅក្រៅប្រទេសឲ្យបន្តការតស៊ូដាក់អហិង្សាបន្ទាប់ពីសហគមន៍អន្តរជាតិបានឈានទៅដល់ការដាក់ទណ្ឌកម្មប្រឆាំងរដ្ឋាភិបាលលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងលិខិតមួយច្បាប់ចេញផ្សាយកាលពីថ្ងៃអាទិត្យម្សិលមិញនេះគណៈកម្មាធិការចន្ទ្រៃអតីតគណៈបក្សសង្គ្រោះជាតិបានអគុណដល់អ្នកគាំទ្ររបស់ខ្លួននៅឯនេះសមុទ្
ลูกเนี้ยอาจประดอนปอดมิ้นมากันวิโอดีตามตู้สับเลยโซนใกล้สปีใกล้สปีดับประมุนโซนปีหนึ่งโซนหกซับห้าซับหนึ่งห้าซับ อาตัยตะไม่ดังนอมปะประช่างบานอำเภอเนจิทำไมตะดอกกองกำลังประดับอาวุธกัมพูชีอ่อยโชว์ในคางประชิชนได้เตรียมเตียเสรีเพียบหนึ่งเตรียมเตียยุติทอดโดยสันติวิธี ดังขณะได้โลกกำปองชีเยี่ยมมกหนึ่งบันดังตามเพลย์ ขณะเดินโลกกำปองประชมมกตะนังบันดังตามเพลตลาการในกัมพูชีนักนองเกิดจมพีจมวยนักชื่ออาซีเซรัยการปิดงายตีปรามคายธนูอัตยตะไม่ดังนอมขณะปัสสังครุจีโลกซ้ำแรงซีได้กำปองรุ่นเนินนิรเตคลุนในกลางประเทศนุบานอำเภอเนียวมาดองรุ่นหมกหายตือกองตัวกัมพูชีก็มอสนับตามบัญชีรัฐบาลดังนอมโดยลงนิยรมเตรฮอนซานการอำเภอเนียวแบบนี้ระบอบโลกซ้ำแรงซีบานเอากรมหมดดอมเสนอโยธีบานดับเปียพดังหนึ่งจับประกันอัตยตะไม่ดังนอมปะ ประชารุปนี้สถาบันยุ่งยงกองตัวประตูใบเชียร์ปลอมประชมมกตะนังบันดังตามเพลตลาการปีสำนักกรมหมดดอมเสนอโยธีกระดอยก็ลงซ้ำแรงซีบานอำเภอเนี่ยนักลงวิคลิปวิดีโอทำไมมวยเตี้ยบังฮอนเลอร์ตมปอเฟซบุ๊กระบาดโลกทางนี้เอากองตัวโชว์ในคางประชิดจนได้ลงทาเตรียมเตี๋ยเสรีเพียบหนึ่งยุติทวัดโดยสันติวิธีเพียงส้มอำเภอเนี่ยเอาไปเจรียทำไมจังมูลเตรียมคลุนเงือบล้างจังออกเนี่ยดามไปประยุทธ์ต่อสู้สำหรับชีตมีตะพุ่ม หนึ่งอนาคตแวงช่ายระบอบยืงหนึ่งโกนเจ้ายืงจำนวนกลอยขนงในหนึ่งหายได้ได้เพียงส้มอมเปียวเนียวเอากองกำลังประดับอาวุธกลมทวีตามบัญชีเมกาอิปตะกาหนึ่งอมนุษย์ทว่าได้บัญชีอ้อยบังประหาเตลือประเชียร์ประรับสโลตรังได้เตรียมเตียเสรีเพียบหนึ่งยุติทว่าโดยสันติวิธี บาลูกสามรังสีบานอำเภอเนียวบานนี่คือจอมทั้งไงแต่ไม่ถือวีดำนางกรมดอมเสนอโยธีบานโจลบมพลือตามเดกากรบตุลาการริจิตินีพนมเป็งนักดาพอตางบันทามเตี้ยจงเวงบันดังประชังตนนังอัตยตะเมดังนอมปะประชังรุ่นนี้ในสราชเรือปีกาพิวัตสังกรมลูกบันดังเมนี้บันจัตโตกาอำเภอเนียวนุธากรอนแต่จีซามวยดังใบกมอยการเมนอำเภอหังซาแต่ปนนกเข้มมือเคยทาบาลสนาจีกรอนแต่คือตามเปียวนิยมันเอาไอกองกำลังประดับประวุฒิบังสำหรับโพรสโลกพร้อมอันนั้นวีมันจีมีปัญหาที่ตามเกี่ยวกับศาสนาบ
ំពុងចាប់បណ្ដឹងជាច្រើននៅតុលាការផងដែរក្នុងនោះមានបណ្ដឹងបរិហាគេលោកហៅនំហុងបណ្ដឹងបរិហាគេជាសាធារណៈប្រធានរដ្ឋសភាលោកហេងសំរិនជាដើមលោកសំរិនស៊ីត្រូវបានសាលាដំបងរាជធានីភ្នំពេញកាត់ទោសកំបាំងមុខជុំវិញបណ្ដឹងបរិហាគេលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនពីបទ
บรรทัดปีโลกบ้านยัยท่ารอท่าพิบ้านเนปิกรอยการสำหรับแนววิพีนโยบายโลกบันเด็ดการเลยบรรลุนัสนับจิตติเมตรัยขณะดาสะกมันตราเกียรติบันปรมีนดาตนกรรมเศรษฐกิจมลกัมพูชีบรรทัดพิมีนการมลีคณะปะประชังรูรอมันตรัยเป็นกิจกรรมกัมพูชีบันสนาจีมาเตตการนโยรอมันตรัยเอาปรวิธีสัจจิกาตุนจมวยนังสะพิบอรบดำใบกมอมีนกาจูกาอนุครุปนเนี่ยปนกอยแนววิพีโยธากัมพูชีมีจำนวนคลังมวยจำนวนได้เทอเอาสหพิบอรบิจารณาบันโลคุวิธีริกาปรมินีรัฐมนตรีพิณิจกรรมการปฏิรูปปานโซซะบานประดอนมาเตะตะลุนในยุโรปมนตรีฮุนเซนเอาปราวิธีสากาตูดบรรจงบรรโจประเทศเชื้อสมาชิกสหภาพยุโรปโดยท่าดำใบตบสกัดการสำหรับจู่พิบอันกรุปนโกยสำหรับตุนเลงการปฏิเชนอมโจตีบซาอุรบรัฐมนตรีพิณิจกรรมรูปนี้บานสนาจิมาเตะแบบนี้ในขนมระบายการมวยพิญญาจู่ตะลุนในยุโรปมนตรีฮุนเซนการปิดง่ายตีบุญแค่ธนูนี้ขนมระบายการได้ชอบโดยตรากระซูงพิณิจกรรมหัดเตะแค่หนึ่งชั่วโมงพองนู้ลูกปานโซซะบานในเรียบรอบปราดลูกฮุนเซนท่าตุนเลงการปฏิเชนอมไลประมวยป้อนปีร้อยห้าสิบประมูลเลียนดอลล่าไรบานนอมเจ๊งตัวการทีมซาสาเพียบอรอบขณะในการปุจิบานนอมตุ่มนิ่งดำไลปีป้อนประมูลร้อยดอกประมูลเลียนดอลล่าโจเตอร์ทีมซาสารอดอเมริกาปีชั้นปีป้อนดอกประมูลกันลองหมดระบายการนุบานในดังถ่าตุ่มนิ่งการปุจิได้ไรบานนอมโจเตอร์ทีมซาอเมริกนุไรบังป้นจิมวยอัตราดอกปีพีร้อยหรือได้มีดำไลเจียงใบร้อยเลียนดอลล่าการปีชั้นมุ่นขณะในอเมริกดอกเพียบอันกรุป้นมีดำไลประหารดอกเลียนดอลล่าบันนอสำหรับตุ่มนิ่งนอมโจทีมซาอเมริกลูกโซซ่าบานปรับตะลุฮุนเซนถ่าการปุจิบานตัวเพียบอนุกรุปนโกยแตงสร้องปีศาจเพียบอรบสำหรับตุ่มเล้งกรุประเภทได้เทวอการปุจีปมจำใบบองปุ้นตุ่มหงประมวยร้อยจัดสประมวยเลียนดอลล่าการปีชั้นปีปอนอประมวยกันลองหมอกขนมระบายการดอได้นุรัฐมนตรีเป็นกิจกรรมรูปนี้มันบ้านบางไฮพิกไดบารอมจำปูกาชูเพียบอนุกรุปนโกยปีอัมเรนุไลดอโลกท้าตุ่มเล้งการปุจีตระบองปุ้นขนมอัตราปรามเพียร้อยหรือมีนำไล่ประหารดอกเลียนดอลล่าปนนอตัวตัวเว้นลูกโซซักมันเลือกลางถ่าการปุจีหนึ่งตระบองปุ้นระหดดอเตอประมวยร้อยจัดสประมวยเลียนดอลล่าขนมน้ำประสันบาสาเพียบอรบลบจาวเพียบอนุกรุปนโกยสำหรับตุ่มเลงกัมพูชีนูตรองจำนวนนี้ลูกโซซ่ามันเจาะพองได้ถ่าตุ่มเลงนอมจังพีกัมพูชีโจเตอร์ทีปซาอรบไรบานผลัดล้างโดยการมาก้อประหารสายเสมอเนี่ยขณะได้กัมพูชีตัวตัวบานเพียบอนุกรุปนกราวประปอนเอาไว้ไว้กรบย่างเลือกแรงใจอาวุธนู้รถมันเตรียมเป็นกิจกรรมรูปนี้บานสนาตะลุฮุนเซนเอาไปปราบปราวิธีการตูดบรรจบบรรโจบรรดาประเทศชีสมาชิกสาเพียบอรบดำไว้ตบสกัดประเทศแตงนู้กมเอาสำหรับชูการเลือกแรงปนโกยสำหรับตุ่มเลงนอมโจพีกัมพูชีได้ลุกเลือกลางท้าบรรดาประเทศสมาชิกสหภาพยุโรปเพียร้านเมียนเพียบตุนพลุนหนึ่งยกยลดอสถานเพียบกัมพูชีโลกปานโซซะบานสนาแบบนี้ตะลุกฮุนเซนจอมเปย์ได้สะกมอันตรายได้นอมมกได้สะรอดอัมเร็กหนึ่งสหภาพยุโรปบานประมีนณตอนกรรมเศรษฐกิจมองเลือกกัมพูชีบนต่อปีกันหน้าปะสังครัวชีตรักบานตลาการกัมพูสมรักลมเลี้ยเจ้าการปิดท้ายที่ดับประมวยแค่วิจิกาแนววิพีเศรษฐกิจกัมพูชีโลกมันดักกีสไรวัดบานเลือกลางท้ากัมพูชีอาจบรรจงบรรโจประเทศสมาชิกยุโรปเอาบนต่อดอกเพียบอนุกรุปนโกยสำหรับตุ่มเล้งนอมโจ้ปีกัมพูชีโดยทางกัมพูชีมีจำนวนคลังมวยจำนวนบ่าวเปรียบเทียบตั้งบรรดาประเทศนอมเจงสำหรับของแปะดอกเตี้ยในขนมลำบอนภูมิเรียกต่างชาติประชุมโปรแกรมเทียบตอนใต้ผลิตเพียบในภูมิเรียกเทียบได้ภูมิเรียกปัจจุบันนี้ตุ่มใบเชียภูมิเรียกบานโดหรือบอมในโยบายไทยก็ได้ก็กาผิดว่าเนื่องจากในดังระบอบชีพชีพรอดในภูมิเรียกในมีกับประเทศต่างๆเช่นจะต้องจดดังสมัติเพียบผลัดโดยการทำระบบเพียบนี้ในภูมิเรียกก็มันมีหลักคันนามุ่ยได้อาจพูดไปเชื่อในมือการบริการได้เนี่ยสายเชื่อเศรษฐกิจรูปนี้มันแทนท่าขนมกะระไนได้จอจามันบานสำรักการบริการตระมองไว้ตื่นได้ตีปซาลังวิ่งปนตายขนมระยะเปรย์รถท่าพิบ้านหนึ่งจูปัญหาประชมขนมการนอมจังได้ทัวร์อายการมากรมวยจุ่มลุ้นรองกลัวตัวจะยังนะบรรทออปีรถท่าพิบ้านการบริการดักนอมในลูกคนแสนในตายปุ่มพลัดโดจุ่มโฮแต่โรคกันลงและที่ประชาธิปไตยเสียไรผูกปะโดยได้สหเพียบรอบบานเตรียมเตียนนู้กาปิดไงตีดับบุญใครทุนกันลงหมดนี้สหเพียบรอบบานสำรักเอาคณะกรรมการรอบตรวจในลางเว้นในเพียบอนุกรุปุ้นในกราวประปอนเอาไว้ไว้กรุบย่างเลือกแรงแต่อาวุธหรือหากัดทา EBA ได้เตรียมบานพร้อมมองออยประเทศกัมพูชีสภีอรบแทนแต่งมันปรับเตยกระทรวงการบริเตอรบพองได้เอาเรียบจำบัญชีชั่วบกโกลแต่งลายนะได้สภีอรบท้าตัวตัวเขาเตยเลือกการรุมเลี้ยงขณะปะประชังหนึ่งรุมลบสัตว์มนุษย์ทุนโง่ในขนมประเทศกัมพูชีในตรองจำนวนนี้สภีอรบบานมันเจาะท่าบัญชีชั่วบกโกลแต่งนู้อายังเตยได้เอาสถานในกราววิธีในการรถบรรทังตตะกะหนึ่งบังเกาะทรัพย์สมบัติเนี่ยนอมเปียกณปะประชาชนกัมพูชีลกซอกไอซานบานหาสกดายสำหรับแบบนี้ระบบสหภาพยุโรปท้ามันอายตัวตัวยกบานนู่นเลยหายจัดตกท้าจีการบังคับบังคับหมดเลยกัมพูชียุ่มโยตาก็ประคับประคองเอาเธอตามเจ็ดก่อนเติมมาตัวเจตัวสถาบันกัมพูชีในแต่บรรดาเรามีคำพูดบอกครูนุกการอนุวัตกูการละทิศเชื่อใจนิมิตรอดในกัมพูชี
บ่ามันใช้คือการประคับประคองนี่มันอาจจะตัวยกมาลูกมันต่อท้ารัฐาภิบาลมันอาจลูกไอกรีดเพียบหนึ่งอธิปไตยเพียบนำใบดอกโดไม่ปะประชังได้โลกทาบอดเจี๊ยดหนึ่งละเมอฉบับบานเตะลูกมันแทนทางการบัญชีขมิ้นพลอยจมเรเตะบ่าสั้นเจียสาเพียบมารบเลงปนอการกรุปุ่นโดยการประเมียนเมนุโดยทาการบอบบองเจ้าไอกรีดเพียบหนึ่งอธิปไตยเพียบคือเจียการบ่มพลายซ้อนเตะเพียบขย่มโหดวุฒิวิโอดีพนมปิง บารอนมันตรัยกระทรวงปรมีนโลกคิวการยืดบันอาอังทาโลกบันสำไรลบเจ้าซาปรมีนเชียงใบโรยสถาบันดาทาสถาบันแต่งนุฮูสปอลเพียบการสำไรแบบนี้ระบอบโลกคิวการยืดคือเฟอร์ลางบรรทออปีกระทรวงปรมีนบานประกาศการปีซาปรามบนทานหนึ่งปีนัตเตอร์เลชมูอังกับเพียบปรมีนจัดใบโรยดำใบลบเจนปีบัญชีดาทาสถาบันแต่งนุมีนายาบันเฮิร์มันบานเฟอร์สกามเพียบหรือมันบานสมบันต่ออายาบันกลายเป็นผลกำหนดรอนมันตรัยกระทรวงปรมีนโลกคิวการยืดบานสเซนเลอร์ เฟซบุ๊กตัวครูนหรือบล็อกเนื้อทั้งไงตีดับพรำใบธนูนิทาโลกบาลสำไรโลกกระแสใบโรยสามสิบองกระเพียบในโลกทาซาปอร์เมียนแตงนุฮูสปอลเพียบนั่งเหมือนเจนซายนุไลโลกเซธาเนื้อทั้งไงนี้โลกกระแสเดอฮูสปอลเพียบได้เหมือนเจนซายจำนวนใบโรยสามสิบองกระเพียบกระแสดันเดอบันตอสกามเพียบเมียนใบโรยแปดสิบพรำใบตัวสนาบดายปีโรยพรำปีนั่งประตับบันมาไพ่พรำในยุวิชีสานกัมพูชีสำหรับการศึกษาซาปอร์เมียนลงเมืองชินรัตบานเลือกลางกาปิดทั้งไงตีดับพรำธนูทาขนมสังคมประชีธบไต มันจำบัตรสับประปอนสับสายเตะโดยทาบาประปอนสับสายจังนุมันบ่มราวพอประยอยชาเทระนะนุ่งหนังเลียนการกอมโตรปีมหาชนปัญไตโลกบัญเจ้าทาบาสถาบันนาดำเนินชมูจีเนสซาปอร์เมียนดำใบสวายโรพอประยอยเขาชิบัตนั่งเข้าวิจีจีแวนุกระทรวงเตยแต่เมียนวิทยาการเลยชิบัตระบายการกระทรวงปอร์เมียนดังทาสถาบันซาปอร์เมียนจำนวน ปรามโรยสามสับองกับเพียบบันเจ้าบัญชีขนงนุกกระแสหนังตัวสนาวัดใบบอระเตะเมียนจำนวนเจียงสายสับสถาบัน บาลอนในนิจิติเมตรัยนิยุรมันตรัยบานประกาศทารถภิบาลบานโยลโปรมชบเอามาจากกฤษฎาอุดมศึกษาดมกอลประดุญมนและทาดับใบบังการจำเนื้อตกจัดนังการบันทอยเนื้ออำเภอพกรุลุย คลำซาในเลอเฟซบุ๊กเพลการบอนในยุโรปมันไตรบานสเซนในทั้งไอตีดับพรำใบธนูนิทาโลกบานจูบสมาคมกฤษฎาอุดมศึกษาไอเกจนดำเนินสมาชิกเก้าสปีเนี่ยโมกปีเก้าสบายกฤษฎาได้ดังนอมได้ลงเฮงวันดา คลำซาเลอเฟซบุ๊กบรรทออเตียธาขนมจุ่มนุ่มนุ่มโลกคนซานบานตัวตัวยกสำนาระบอบประเทศสมาคมได้สนาชมออมเบียนการดมกอลประขนมการสมบัติกฤษฎาอุดมศึกษาไอเกจนโดยเปิลกันลองเตียดลอยโดยทาการตัวตัวยกสำนานี้คือนำใบบังการจำเนื้อตกจัดนักการบรรทอยบานเนอร์อำเภอปกรุลุยผ่องได้ ปนตายมันนิยุรมันไตรทากันนักกรุกรงกฤษฐานในมวยในมวยคือเตยตัวตัวข้อเตยแต่งสร่องบาเมียนปัญหาปะปอตัดอัฐวิการในนิสดานิสัตบานบองลอยสำหรับโจเรียน บาลอนันนิจิติเมตรัยซาปอร์เมียนอเมริกบานจบสายทาตุลาการสะปอนอเมริกบานสำหรับปะบัญชีรอตบาลรบอนยุโรปประเทศในทวีปใดโดนัทรัมจีบันดาฮัสซันโดยมันเอาบัญชูนโปรรอดดามกำนัดขมายรอตรลับเตอร์ประเทศกำนัดนุไลซาปอร์เมียนเดส เดสคาเมโตบีบานจบสายทาจากกรมเนรบอตุลากาสะปอนดอมบอนเซนตาอันนารัฐแคลิฟอร์เนียบานสำหรับเรียงบัญชีรบอรอตบาลโลกโดนัลด์ทรัมป์ได้สำหรับบัญชูนโปรรอด อเมริกดามกำนัดขมายรอบโรยเนี่ยเอาตรลับตะการประเทศกำนัดเวงซาปรมินีบานจบสายทาขนมระยะเปลปีใบทั้งไงหมกนี่โปรรอดดาขมาย ดาวอเมริกดาวกับนัดขมาดาวเตอร์ปีโรยเนี่ยเตอร์บานจับครูนเอาตุเตียงประเทศอเมริกไฮสันเอาขนมกลมโรงในการบันดังเจนปีตะใดอเมริกปีสำนักรัฐบาลสะปอนโปรรอดอเมริกดาวกับนัดขมาแตงลูกบานรถเพียครูนจมูกนองปกมาได้ระบบปุ่กเกย์กลมลงเปิลแต่ปุ่กเกย์เอาตัวตัวเนลไลหาปุ่กเกย์เตอร์บานจับครูนบนตัวปีบานประพฤติกับห้องตัวตายปนนอกบัดตามซาปรมินดาดานี้โปรรอดขมาเชียงมวยป้อนประมวลโรยเนี่ยดาวกับปงรุ่นในอเมริกนู้สันเอากราบบัญชีดอกโฮสัญ เจี๊ยบนังบันดังเจนปีสำนักรัฐบาลอเมริกบอลลอนในสนามจิตติเมตรัยปรมีนชินเอาเป็นนิจจับแต่ผลในบรรทออปีปรมีนอันตรายเจี๊ยบลอนในในบันสนามบอลไปเพียมวยสุธาตารัฐบาลอาจูอย่าไว้จะดอกกรรมกอกรอมสัมผัสอันตรายเจี๊ยบวิโอดีปอดมีนไอเกรียน บอลลอนในนิจจิติเมตรัยปอร์เมียนอันตรายเชียร์ตุปดามจากปีโปรเตฟิลิปปินได้ยังหอยนางมนุษย์มาเผยประมุ่ยเนี่ยเตอร์บานสำลับขณะแนวภูมิจีจันเนี่ยกำปองบัดคลุนนครคัดมุ้ยสตันอพีกันดานในโปรเตนี้บรรทออปิฟิวไกตะบานบอกบ่อนังนอมมุกในตะเพียงโจกจอมได้บังกอเมียนการเอลบะได้นิบตามสิกรีการบอตีพเนียงเยอร์ปอร์เมียนรอยเตอร์ได้บานดอกสรองสมได้ระบอหายาโทฟิลิปปิน
បតាមរយទើរភ្ជូកាយតៈបានកាត់ផ្ដាច់ចរន្តអគ្គិសនីនៅតំបន់ជាច្រើនបង្ខំឲ្យលុបចោលជើងហោះហើរជាច្រើននៅបង្ខំមនុស្សជាង 1,000,000 ដុល្លារហើយជាប់នៅតាមកំពង់ផែនានាស្ថិតនៅក្នុងតំបន់នោះនិងជំរុញឲ្យមនុស្សជិត8,000 បានងាកចេញពីប្រទេសហ្វីលីពីនទៅកាន់ឧបទ្វីបកូរ៉េវិញគឺទីភ្នាក់ងារស្ថិតិរបស់រដ្ឋាភិបាលកូរ៉េខាងត្បូងបានបង្ហាញថាកូរ៉េខាងជើងកំពុងរីករាយទៅនឹងកំណើននៃប្រាក់ចំណូលដ៏ឆាប់រហ័សបំផុតនៅក្នុងរយៈពេល5ឆ្នាំប៉ុន្តែក្រុងសេអ៊ូលនៅតែល្អជាងក្រុងព្យុងយ៉ាងដាច់នេះបើយោងតាមសេចក្តីរាយការណ៍របស់ទីភ្នាក់ងារសារព័ត៌មាន AFP ទីភ្នាក់ងារស្ថិតិកូរ៉េខាងត្បូងបាននិយាយក្នុងសេចក្តីប្រកាសព័ត៌មានមួយថាប្រាក់ចំណូលរបស់ប្រជាជនកូរ៉េខាងជើងម្នាក់ៗមានទំហំជាមធ្យម1.43លានវ៉ុនកាលពីឆ្នាំមុនដោយការឡើង5%ទីភ្នាក់ងាររដូវនេះបញ្ជាក់ថានេះជាតួលេខកំណើនដ៏ឆាប់រហ័សបំផុតកិតចាប់តាំងពីឆ្នាំ2011នៅពេលដែលចំណូលជាមធ្យមរបស់ពលរដ្ឋម្នាក់បានកើនឡើងជាង7%ចំណូលពលរដ្ឋកូរ៉េខាងជើងបានកើនឡើងបែបនេះបើទោះបីជារដ្ឋឯកាមួយនេះប
ទួលរលែកសេដ្ឋកិច្ចផ្លូវការនោះឡើយសំបីតែកំណើនផលិតផលនៅក្នុងស្រុកសរុបហៅកាត់ថា GDP ក៏គ្មានដែរដែលធ្វើឲ្យអ្នកសង្កេតការអន្តរជាតិរៀបចំការវាយតម្លៃដោយខ្លួនឯងទូជាយ៉ាងណាចំនួនជាមធ្យមសម្រាប់ប្រជាជនម្នាក់នៅកូរ៉េខាងត្បូងមានចំនួន732លានវ៉ុនពោលគឺខ្ពស់ជាងកូរ៉េខាងជើងដល់ទៅ722ដងឯណោះបាទតើតង់ទៅនឹងវិបត្តិយេរូសាឡឹមនៅឯមជ្ឈមបូព៌ាប្រធាននាយដ្ឋមន្ត្រីទូគីលោកតាគីបអូដូហ្គែនបានថ្លែងកាលពីថ្ងៃម្សិលមិញថាប្រទេសនេះមានបំណងបើកស្ថានទូតរបស់ខ្លួននៅភាគខាងកើតទីក្រុងយេរូសាឡឹមនេះដោយយោងតាមការចុះផ្សាយរបស់ទីភ្នាក់ងារព័ត៌មាន Reuters បាទតាម Reuters មេដឹកនាំទូគីរូបនេះបានថ្លែងបែបនេះតែប៉ុន្មានថ្ងៃប៉ុណ្ណោះក្រោយពីលោកបានអំពាវនាវទៅបណ្ដាប្រទេសដឹកនាំមូស្លីមនៅលើពិភពលោកឲ្យទទួលស្គាល់ទីក្រុងយេរូសាឡឹមជារដ្ឋធានីរបស់ដែនដីប៉ាឡេស្ទីនតើយ៉ាងណារយទៅបានដាក់ការសង្ស័យថាតើមេដឹកនាំទូគីរូបនេះនឹងផ្លាស់ប្ដូរស្ថានទូតរបស់ខ្លួនទៅកាន់ទីក្រុងនោះដោយរបៀបណាខណៈដែលអ៊ីស្រាអែលកំពុងកាន់កាប់ទីក្រុងមួយនេះទាំងមូលហើយចាត់ទុកទីក្រុងមួយនេះជារដ្ឋធានីផ្ទាល់របស់អ៊ីស្រាអែលប្រជាជនប៉ាឡេស្ទីនចង់បានដែនដីផ្នែកខាងកើតនៃទីក្រុងនេះធ្វើជារដ្ឋធានីរបស់ខ្លួននៅពេលដែលដែនដីប៉ាឡេស្ទីនក្លាយទៅជារដ្ឋមួយនៅពេលអនាគតប៉ុន្តែដែនដីផ្នែកខាងកើតនោះត្រូវបានអ៊ីស្រាអែលចូលកាន់កាប់នៅក្នុងសង្គ្រាមឆ្នាំ1967ហើយក្រោយមកបានកាត់ចូលទៅក្នុងប្រទេសអ៊ីស្រាអែលបើទោះបីជាមិនមានការទទួលស្គាល់ពីអន្តរជាតិក៏ដោយជំនួបកំពូលមេដឹកនាំមូស្លីមគឺជាវេទិកាប្រតិកម្មតបទៅនឹងប្រធានាធិបតីអាមេរិកលោកដូណាល់ដ្រាំដែលបានសម្រេចកាលពីថ្ងៃទី6ខែធ្នូទទួលស្គាល់ទីក្រុងយេរូសាឡឹមជារដ្ឋធានីរបស់ប្រទេសអ៊ីស្រាអែលសេចក្តីសម្រេចបែបនេះរបស់លោកដ្រាំបានរំលោភទៅលើគោលនយោបាយអាមេរិកនិងការស្ទង់មតិអន្តរជាតិរួមមួយដែលបញ្ជាក់ថាឋានៈរបស់ទីក្រុងមួយនេះត្រូវតែសម្រេចសម្រាប់កិច្ចចរចាសន្តិភាពអ៊ីស្រាអែល-ប៉ាឡេស្ទីនលោកអ្នកអាចស្ដាប់ឬអានព័ត៌មាន VOD ឡើងវិញតាមរយៈគេហទំព័រ www.vodhotnews.com វិធីប្រតិការអ្នកតាមដានយល់ថារបបនយោបាយពេលនេះបានងាកចេញពីកលងលទ្ធិប្រជាធិបតេយ្យបន្ទាប់ពីគណៈបកប្រឆាំងដ៏ធំមួយត្រូវបានរំលាយចោលក្រោមច្បាប់ដ៏ចម្រូងចម្រាសកំណើននយោបាយនេះជំរុញឲ្យសហគមន៍អន្តរជាតិគំរាមពីលទ្ធភាពដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចទៅដល់រដ្ឋាភិបាលកម្ពុជាចំពេលដែលស្ថានភាពនយោបាយហាក់នៅត្រឹងមួយកន្លែងមិនទាន់ប្រែប្រួលទៅនឹងអ្វីដែលសហគមន៍អន្តរជាតិចង់បាននោះសហភាពអឺរ៉ុបបានប្រកាសបើកផ្លូវឲ្យសាររើការផ្ដល់ភាពអនុគ្រោះពន្ធពីប្រទេសកម្ពុជាសម្ពាធថ្មីនេះហាក់ជំរុញឲ្យអ្នកតាមដានព្រួយបារម្ភថាអាចនឹងប៉ះពាល់ធ្ងន់ធ្ងរដល់កម្មកររាប់ម៉ឺននាក់ដែលបម្រើការក្នុងវិស័យកាត់ដេរនិងពលរដ្ឋក្រីក្ររាប់លានអ្នកផ្សេងទៀតស្ថិតនៅក្នុងសម្ពាធអន្តរជាតិបែបនេះតើរដ្ឋាភិបាលអាចជួយអ្វីបានទៅដល់កម្មករសូមស្ដាប់បទវិភាគនេះដែលរៀបរៀងដោយលោកញឹមសុខុនដូចតទៅបាទ
สถานการณ์นโยบายปัจจุบันบานจมรุ่งอิสระยุโรปเชิงสกฤติสมรจมักเพลย์อิสระหรือการผลลัพธ์อนุกรุ๊ปในปุ่นก้อยสำหรับปฏิกัมพูชีสกฤติสมรจนี้หากจะการฉลายตอบต่อหนึ่งการดักกัมพูชีในแต่ละสายจมหัวมันตัวโยกมาเตะริกุนปีศาจกุมารตะชีตได้จังอิบากลุ่มหัวประชีตุบไตหนึ่งจังอิมิ่นกนาปะสังกุชีตโจรุ่มกาบอชนาชนามปีปอนอปรมไบโดยขมิ่นกากุบริมกุมไฮวิธีในการทำใบรบสักกุมอันตรายเช่นนี้ถือเนี่ยตามด้านสถานการณ์นโยบายดักก้าปรุยบรมธาอายังปะปอลดอลวิสัยกัดเดย์เดมินกามโกนังปชีปรอดไกรกรอรวบเลียนเนี่ยตุ่นพอลบ่าวสถานการณ์นโยบายเนื้อใต้มันเบลตะรกสถานพิบดามนุจิกาก็สมกอลสกดายสมราชบสักพิบรมกึ่งถือล้างบรรโตปีสังกุมอันตรายเช่นเก่าตู้รถทับิบากามปชีได้บานรุมลีขณะปาประช่างบัดองการสังกุมสิเวลนังประปอนสับสายไอรีดมวยจำนวนหนึ่งสหพิบรอบบานสมรจแบบนี้แต่เชี่ยงมวยสัปดาห์ปนโนบนตัวปีรอดทับิบามเร็ดบานสมรจรัฐบันตั้งภายในตะกาสำหรับมันไตรจอนขปูกัมพูชีได้ลำริท้าเมียนจวบแปะป้อนเตือนการบ่มพลายฤทธิ์ประชีตะไต้ในกัมพูชีบางคือกระเลงเมือวิสัยกัดเดในกัมพูชีวิ่งรถทับิบาลอังทาเมียนสักฤทธิ์เชี่ยงมวยป้อนบานโจบัญชีในกระทรวงการเงินนังบันโดบันดาลวิจิจิเวรถทับิบาลกบาลในดังได้ทางกรรมก็จิตมวยลินเนี้ยกำปงแต่บำราการนี้ขนมวิสัยนี้นังตุลบาลประชนุลสรบจันล็อกปีเชียงมวยรอยเดล่าเตยเชียงปีรอยเดล่าขนมเดียบเนี้ยบ่ตู้ใบจิประชนุลปะปามาปุกี้มินตรมตายมาร้อยห้าสิบใบเดล่าก็ได้รถทับิบาลกบาลในดังได้ท้าจับปีไข่แมกราชนำปีปอนับลำใบเตยกรรมกรมเนี้ยนังตตุลบาลประชนุลอปะปารมาบรอยเจ็ดสิบดอลลาร์ក្រៅពីកម្មកោជិតមួយលានអ្នកទទួលបានផលប្រយោជន៍ផ្ទាល់ពីវិស័យកាត់ដេរនេះរដ្ឋាភិបាលក៏បានអះអាងដែរថាពលរដ្ឋប្រមាណជា2លានអ្នកផ្សេងទៀតដូចជាម្ចាស់ផ្ទះជួលអ្នកលក់ដូរជិតរោងចក្រនិងគ្រួសារកម្មកោជាដើមក៏ទទួលបានអត្ថប្រយោជន៍ដោយប្រយោលពីវិស័យកាត់ដេរនេះដែរតើរដ្ឋាភិបាលអាចជួយអ្វីបានខ្លះដល់កម្មកោក្រោមសម្ពាធអន្តរជាតិបែបនេះประเทศสหพิบการเงินการประชิดลูกอัดทุนในยีธาผลัดพ่อสมฤทธิ์บังเปียกัดเดย์นังสบายจึงสเตอร์ตายเตียงอ่อนอมเจ้งตะลุในประเทศลูกเสรีเมียนซาโรดามเร็จนังตีซารบจีดามมันแม่นอมเจ้งตะลุในมหามัดกุมริจันตีลูกอัดทุนวิพีธาบาสหพิบรอบปัดจีบบัดตีซาระบบการประชิดดอยซาแต่ระบบนโยบายแม่นโลกธาการมกรนโยชิดรอบเมินเนี้ยปุกี้นังจูปัญหาทุนทงโง่โดยจีการประชมนังออดการเงินเถื่อวิวิทการเงี้ยตีบมพดปุกี้นังเถื่อจำนาสรกแต่งปะท้อยนังกรุธนะดาวใบตะรกการเงินเถื่อในกลางพื้นที่ยังกระทากรรมกรอยู่ชิดกอดนังออดการเงินเถื่อหายกอดขมิ้นจำโนหายประตอมอกอดนังทำเหมือนเมียนฮาสำหรับคนกองจีบเพียบโดยจีบองตือกาเชยโบตเนียคีหรือโคมิโครไรน์ทกสิงสิงหายเพลียวเพลียวนุบหายจีนังอายการเมียนกาจำโนจะเวียงในยุจุนคำคนยุจิตมปีกาบองตูตวนในประสมนองแต่จะเพียบการเงินหรือก็การบัตรงจะบางตรงจะเพ่งเซ็งได้วิอาการเวียนในครองเปลี่ยนเปลี่ยนโน่ปะยุจุนมันบานตูตวนในก่อนทำเตือนนั่งก็ไปเวียนปลายหามาชวนทีละลูกอัดทนวิพีธาเอาไว้ในรถทับิบาลจุยกรรมโกบาลกล่าวสมปิดอันตรายจิตแบบนี้ลูกธารถทับิบาลกู้ถอยกล้ายมวยจุ่มหินสวายโรคดำนอสไรชิมมวยนังปฏิลูกเสรีเถื่ออย่างน้ากลมเอาการสำรับเจ็ดภายในนโยบายคลายจีอุปสรรคบัดดังหามเศรษฐกิจระบบปวดคลุนไอเศรษฐกิจนั่งนโยบายอันตรายจิตนี่คือเรื่องสำคัญเหมือนกันโครงการในใดยึงในประตอแต่จังเทียบยังกระทาวิบานได้ในโครงการมวยหลงบ้านจังยึงสนาท่ามองเลียมยึงกำลังทำคนอยู่เจ็ดยึงสนาไอระพักบ้างแต่ฟรีแกงการบอชนาทิพย์จอมในบ้านตำรวจแกงทิพย์จอมอ่อยมีปฏิกิริยาในตำนองเจ็ดในอันตรายจิตเติมมีการไปวัดเลื่อนในประเทศจีการสำหรับแบบนู้นยังกระทาวิอาจหนึ่งประชมชั้นสำหรับทำคนสำหรับแต่ปวดมันจะเชี่ยงมาจำนายไอ้ดีรอมตรายการไปชี้ลูกคนแสนวิ้งบานอาอ้างไปโจชุบกรรมโกธารอดทับิบาลบานจุ้ยวิสัยกัดเดตังปีจมเล็กโซนรหดเมนรงจะรอบปวนโดยสับไงนี่ลูกคนแสนในดังได้ทาปินนิติดเศร้ากราวปีปรังแปรงดำลางประชนุลกรรมโกชีบรรโตบรรโตลูกทารอดทับิบาลก็บานบังเกิดกูนโยบายความพิสุงกลุ่มเอากรรมโกมีปฏิปูบานเจนมุนเมาบังเกิดเอาเมียนสิวาชีบาลกรรมโกได้อัดกระไลตามระยะเวลาชิดระบบสันสกสังกลุ่ม
កំពុងត្រៀមបញ្ចូលកម្មករទាំងអ្នកចំណាក់ស្រុកនិងនៅក្នុងប្រទេសក្នុងក្របខ័ណ្ឌឲ្យមានប្រាក់ចូលនិវត្តន៍ដោយមន្ត្រីរាជការនិងព្យាយាមបង្កើតកិច្ចសហប្រតិបត្តិការជាមួយនឹងប្រទេសជាដៃគូឲ្យពលករចំណាក់ស្រុកខុសច្បាប់ទៅជាពលករស្របច្បាប់ជាដើមរាជរដ្ឋាភិបាលកំពុងធ្វើឲ្យអ្នកដែលមិនស្របច្បាប់ទៅជាអ្នកស្របច្បាប់ហើយអ្នកដែលស្របច្បាប់ហើយទទួលបាននូវអត្ថប្រយោជន៍ដោយកម្មករនៅក្នុងប្រទេសដទៃយើងនឹងបន្តពង្រីកជាមួយនឹងទីផ្សារការងាររបស់យើងនៅឯក្រៅប្រទេសជាមួយនឹងការប្រកួតប្រជែងជាមួយនឹងកម្មករនៃប្រទេសដទៃនៅក្នុងក្របខ័ណ្ឌអាស៊ានយើងមានសក្តីថ្លៃការអំពីការការពារពលករចំណាក់ស្រុកប្រធានមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សលោកមឿនដុល្លារនិយាយថាការបង្កើតយន្តការនៅក្នុងស្រុកដើម្បីជួយកម្មករលោកថាជាប្រសិទ្ធភាពមួយក៏ប៉ុន្តែលោកវិភាគថាអ្វីដែលរដ្ឋាភិបាលជួយកម្មករនិងមន្ត្រីរាជការបានច្រើនលានអ្នកគឺការសម្រេចចិត្តផ្នែកនយោបាយដោយដើរលើគន្លងប្រជាធិបតេយ្យដ៏ពិតប្រាកដមួយដោយដែលប្រទេសលោកសេរីកំពុងអនុវត្តទើបអាចឲ្យសារដង្ហើមរស់របស់ប្រជាពលរដ្ឋខ្មែរបានចំណែកសេដ្ឋកិច្ចយើងឆ្លាក់ចុះគឺមានផលប៉ះពាល់ទៅដល់ការងាររបស់ពលរដ្ឋយើងមួយលានអ្នកយើងហើយនឹងអាចនឹងមានផលប៉ះពាល់ទៅដល់ប្រាក់ពលរដ្ឋមន្ត្រីរាជការអីដាក់ដាក់នឹងទៀតអានេះគឺជាចំណុចមួយដែលមានរំលងរដ្ឋយើងគួរតែគិតហើយជាពិសេសបើសិនជាយើងយកប្រយោជន៍ជាតិជាធំកុំយកប្រយោជន៍ប៉ះកុំយកប្រយោជន៍ក្រុមគ្រួសារជាធំដាក់ប្រយោជន៍ជាជាធំវិញខ្ញុំគិតថាគួរតែពិចារណាក្នុងការដោះស្រាយឬនឹងគួរឥឡូវវាអត់ទាន់ទូពេលទេវាគេអត់ទាន់ដាក់តនកម្មសេដ្ឋកិច្ចនឹងដល់ហើយទេបាទរបាយការណ៍របស់ក្រសួងស្ថិតិអាមេរិកនិងសហភាពអឺរ៉ុបបង្ហាញថាកម្ពុជាបាននាំផលិតផលកាត់ដេរមានតម្លៃជិត3000លានដុល្លារចូលទៅទីផ្សារអាមេរិកនិងជិត5000លានដុល្លារចូលទៅទីផ្សារអឺរ៉ុបកាលពីឆ្នាំ2016សរុបជារួមអ្នកវិភាគថារដ្ឋាភិបាលអាចជួយកម្មករនិងប្រទេសជាតិបានក្រោមសម្ពាធអន្តរជាតិបែបនេះគឺត្រូវសម្រេចចិត្តផ្នែកនយោបាយដោយតម្កល់ប្រយោជន៍ជាតិជាធំជាជាងការពារប្រយោជន៍បព្វពួកនិងគ្រួសារនិយមរបស់ខ្លួនខ្ញុំញឹមសុខន VOD ភ្នំពេញបាទលោកនៅនេះជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់សំខាន់មានដូចតទៅគណៈបក្សសង្គ្រោះជាតិត្រូវបានតុលាការកំពូលសម្រាប់រំលាយចោលកាលពីពាក់កណ្ដាលខែវិច្ឆិកាក្រោយមកសហគមន៍អន្តរជាតិលោកសេរីបានថ្កោលទោសនិងបានប្រមានដាក់ទណ្ឌកម្មផ្នែកសេដ្ឋកិច្ចបន្តបន្ទាប់ករណីនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃម្សិលមិញបានផ្ដល់ជាគំនិតឲ្យមន្ត្រីបកប្រឆាំងបង្កើតបកថ្មីដើម្បីចូលរួមប្រគល់ប្រជែងការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះប៉ុន្តែមេដឹកនាំអតីតបកប្រឆាំងអះអាងថាមិនបង្កើតបកថ្មីនោះទេដោយថាគំនិតបែបនេះនាំឲ្យលោកហ៊ុនសែនខ្លាចជាមេដឹកនាំផ្ដាច់ការបាននៅដើមខែនេះសាររដ្ឋអាមេរិកបានដាក់តនកម្មទីថាការលើមន្ត្រីជាន់ខ្ពស់ខ្មែរដែលរងការចោទថាបានធ្វើឲ្យខូចដំណើរការប្រជាធិបតេយ្យក្រោយតុលាការកំពូលរំលាយអតីតបកប្រគណៈបកសង្គ្រោះជាតិប៉ុន្តែក្នុងពិធីជួបជាមួយនឹងគណៈកម្មការកាលពីថ្ងៃម្សិលមិញលោកហ៊ុនសែនបានថ្លែងថាអាមេរិកហាក់លំអៀងទៅអតីតគណៈបកប្រឆាំងនឹងថាកម្ពុជាអាចនឹងឆ្លើយតបដោយការដាក់ទណ្ឌកម្មទៅលើប្រទេសមហាអំណាចមួយនេះប៉ុន្តែអ្នកវិភាគយល់ថាកម្ពុជាគួរមានទំនាក់ទំនងល្អជាមួយនឹងប្រទេសមួយនេះផងអតីតគណៈបកប្រឆាំងដែលត្រូវបានរំលាយចោលកាលពីខែមុននោះបានអំពាវនាវទៅក្រុមអ្នកគាំទ្រនៅក្រៅប្រទេសឲ្យបន្តការតស៊ូដាក់អហិង្សាបន្តពីសហគមន៍អន្តរជាតិបានឈានទៅដល់ការដាក់ទណ្ឌកម្មប្រឆាំងរដ្ឋាភិបាលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងលិខិតមួយចេញផ្សាយកាលពីថ្ងៃអាទិត្យម្សិលមិញនេះគណៈកម្មាធិការអចិន្ត្រៃយ៍អតីតគណៈបកសង្គ្រោះជាតិបានអរគុណដល់អ្នកគាំទ្ររបស់ខ្លួននៅឯនីសមុទ្រដែលថាពួកគេលះបង់ទាំងកម្លាំងកាយចិត្តនិងបន្តសកម្មភាពតស៊ូដោយអហិង្សាប្រឆាំងនឹងរដ្ឋាភិបាលរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដើម្បីទាមទារឲ្យលុបចោលសេចក្តីសម្រេចរំលាយគណៈបកសង្គ្រោះជាតិទាមទារឲ្យដោះលែងលោកកឹមសុខានិងដើម្បីជួយស្រោចស្រង់លទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សនៅកម្ពុជាឡើងវិញបាត់ខណៈដែលសហគមន៍អន្តរជាតិបានប្រមានដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចមកលើកម្ពុជាបន្ទាប់ពីការរំលាយបកប្រឆាំងនោះរដ្ឋមន្ត្រីពាណិជ្ជកម្មកម្ពុជាបានស្នើជាមតិទៅដល់នាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យប្រើប្រាស់វិធីសាស្ត្រការទូតជាមួយនឹងសហភាពអឺរ៉ុបដើម្បីកុំឲ្យមានការព្យួរការអនុគ្រោះពន្ធនៅវិភាគយល់ថាកម្ពុជាមានចំណុចខ្លាំងមួយចំនួនដែលអាចធ្វើឲ្យសហភាពអឺរ៉ុបពិចារណាបាន
បាននាយករដ្ឋមន្ត្រីប្រកាសថារដ្ឋាភិបាលបានយល់ព្រមឈប់ឲ្យម្ចាស់គ្រឹះស្ថានឧត្តមសិក្សាតម្កល់ប្រាក់ដោយមុនដែលថាដើម្បីបង្កើនចំនួនទឹកចិត្តនិងកាត់បន្ថយបាននៅអំពើពុករលួយនៅលើខ្លឹមសារ Facebook របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសរសេរនៅថ្ងៃទី15ខែធ្នូនេះថាក្នុងជំនួបលោកជាមួយនឹងសមាគមគ្រឹះស្ថានឧត្តមសិក្សាឯកជនកម្ពុជាលោកបានទទួលយកសំណើរបស់ប្រធានសមាគមដែលស្នើឈប់ឲ្យមានការតម្កល់ប្រាក់នៅក្នុងការសុំបើកគ្រឹះស្ថានឧត្តមសិក្សាឯកជន ដោយពេលកន្លងទៅទៀតហើយដោយថាការទទួលយកសំណើបែបនេះដើម្បីបង្កើនចំនួនទឹកចិត្តនិងកាត់បន្ថយបាននៅអំពើពុករលួយផងដែររដ្ឋមន្ត្រីក្រសួងព័ត៌មានលោក សំតោះលោកធាការនិរិទ្ធបានប្រកាសអះអាងថាលោកបានសម្រេចលុបចោលសារព័ត៌មានជាង300សារបានដែលថាសារព័ត៌មានទាំងនោះហួសសុពលភាពការសម្រេចបែបនេះបានធ្វើឡើងបន្ទាប់ពីក្រសួងព័ត៌មានបានប្រកាសកាលពីសប្តាហ៍មុនថានឹង ពីនិតទៅលើឈ្មោះអង្គភាពព័រមៀនចិត300ដើម្បីលុបចេញពីបញ្ជីដែលថាស្ថាប័នទាំងនោះមានអាញាបានហើយមិនបានធ្វើសកម្មភាពឬមិនបានសុំបន្តអាញាបានក្រោយពេលផុតកំណត់រដ្ឋមន្ត្រីក្រសួងព័រមៀនលោកខៀវខញ្ញរិទ្ធបានសរសេរនៅលើទំព័រ Facebook ផ្ទាល់ខ្លួនលោកនៅថ្ងៃទី18ធ្នូនេះថាលោកបានសម្រេចលុបកាសែត330អង្គភាពដោយលោកថាសារព័រមៀនទាំងនោះហួសសុពលភាពនិងមិនចេញផ្សាយនោះឡើយ បាទលោកនៅនេះអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលបានផ្សាយជូនលោកនៅនេះអ្នកស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះខ្ញុំបាទហ៊ុនស្រីវត្តនិងអ្នកបញ្ជាម៉ាស៊ីនសាយរួមទាំងសហការីសូមអរគុណសូមជម្រាបលា